প্রিয় দর্শক, ছোডবেলাত্তুন অইতে জিন পরি ভূতর গল্প ন ফুনন যে এইল্যা মানুষ অনরা হমই আছন, আঁরা জানি। কিন্তু রাতির অন্ধকারে কবরস্থানর ফাশে কিংবা রাস্তার ফাশে দিয়েরে যে সমস্ত মানুষ অক্কল রাইত হাডায়, ইতারাত্তে জিন পরির কি ভয় নাই? রাইতর 1টার ফর দিয়েরে বিভিন্ন অলিতে গলিতে ফাইলাম বেশ কিছু মজার মজার তথ্য, যারা জিন পরির দেশত যাইবাল্লাই বুলি রাইত হাডায়। চলন ইতারার হতা ফুনি আঁরা কিছুক্ষণ আঁসি আই। আঁই নিজে ভূত। আঁরে কি মাইনষে ডরাইবো? হ্যাঁ, উইন্নি ইনশাআল্লাহ, জিন পরির হতা উইন্নি। ইতারা যদি লই যাগই, কিরন যাইবার, পরি বিয়া গরি এনে দেশত থান ফরিবো দেরি। এডে কিচ্ছু মারা, এডে ইতারার ভাত টাত ফাকাই এনে ডাইল ডাইল ফাকাই খাওয়াইম দেরি। এডে যাইলে তো আঁই বউত খুশি, আন্ডা পাইছি, লেবারি কাম গরন ফরে, কষ্ট গরন ফরে। এডে যাইলে তো আরামে খাইত ফাইজ্জুম। জিন পরি লই যাইলে তো বাজি ইবার কপাল খুলি গিয়ে দে বাজি। কেনে? কেনে জিন পরি লই যাইলে তো আঁরে বাজি কাম কাজ ছাড়া লাগিব, মুক্ত মুক্ত খাওয়াইবো, মুক্ত মুক্ত বেক কিছু গরিবো, ঠিক আছে না? আঁই আরো মজা ফাইম দে বাজি। আঁই চাইদ্দে আঁরে জিন পরি লই যক। আচ্ছা। আঁই এন্ডে সাধন গরিদ্দে আজ 10-12 বছর। হ্যাঁ। কিল্লাই বুঝন ফরিবো। আঁই এন্ডে 10-12 বছর সাধন গরি, জিন পরি কবরস্থানত্তুন উডি আইনে আঁরে লই যা। আচ্ছা। ঠিক আছে না? ইতাল্লাই ইদানত ফরি দেক্কি দে বাজি। এডে বইলে দে জিন ভূতর আড্ডারে এডে বই রই দে, এডে থাইকতে আঁত্তে ভালা লাগের। লই যাইলে গই ইন আঁর কপাল খুলি গিয়ে গই। ইতারা এডে কষ্ট নাই, হাম নাই, বই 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 আঁরে হাবাইবো দে, এডে তো আঁল্লাই বউত ভালা, এডে রাজত্ব গইজ্জুম আঁই। আচ্ছা, তুই এডেত্তুন আঁরাল্লাই কি ফাটাইবে? এত্তাল্লাই যা ফারি আঁই নিজর মনত্তুন যা ফারি তোঁয়ারাল্লাই তা গইজ্জুম। তান মনে উগ্গা শান্তি আনতে ন আছে না, নিজর দেশল্লাই কে বেক কিছু বেকে চাদে নিজর দেশ উন্নত অউক, আঁই তো চাই আঁর দেশ উন্নত অউক, আঁই যা ফারি তা দিম দারি। ইয়ানর আশায় বই রই দে না? ইয়ানর আশায় বই রই দে এডে। জিন পরির কোনো রকম ভয় লাগে? আল্লার রহমতে নাই কোনো, আঁই নিজে জিন পরি, তারা কিল্লা ভয় ফাইম দে এডে। মুসলিম ন না আঁই, মুসলিম মানুষর কোনো ভয় আছে না? আল্লার রহমতে এডে ফাশে দেইক্কো না কবরস্থান, কবরস্থান ফাশে আঁই বই রইছি, এডে কোনো ভয় নাই। ভূত তো ভাই মানুষের মধ্যে নিজেই ভূত, বড় ভূত। আচ্ছা। তো এখানে আবার ভূত পাবে কোথায়? মানুষের উপরে কোনো ভূত আছে না ভাই? মানুষ বলতেই ভূত, মানুষের কোনো ভূত নাই নাম। আঁরা ভূতরে ভূত না, পেতনিরে পেতনি না, আমরা ভূতও না পেতনিও না, আমাগরে নিতো না। নিলে আরো ভালো অইতো এই জগতত্তুন, আরো ভালো অইতো, তইলে আর রোডে ঘুমান লাগতো না। কইতো যে জিন পরি লইয়া যায়, ভালা জাগা নিয়া রাহে, ভালা খানা টানা দেয়, আমার দাদি তারা কইতো হুনছি, আমরা কিন্তু দেখছিও না আর শুনিও নাই। আহন নিলে গেলাম গইলে, তো আর রোডে ঘুমান লাগলো নইলে। জিন পরি নিয়ে গেলে ভালো হবে। হুইন্নিলাম তো জিন পরি লই যার, হ্যাঁ। পরিস্থান লই যায় গই, হ্যাঁ। সাম্রাজ্যত লই যায় গই। হ্যাঁ। এখন তো আঁরারে কোনো মিক্কা ন নের। যেডে ডর ভয় আঁরাত্তে আর হত্তুন, আঁরাত্তে এখন ডর, যেডে আঁরার বদিনে ভিডা হাই ফেলাই মানুষে লই গিয়ে গই। তইলে এখন আঁরার আর ডরও কি, ইয়ে কি, আঁরাত্তে জিয়ত রাইতে তারা হাইতে যাই। না, কিসের ভয়? আমাদের কোনো ভয় নেই। এই যে রাস্তায় থাকেন, কষ্ট হয় না? না, কিসের কষ্ট আমাদের? এখানে সব সুখের থেকে এই জায়গার ভিতরে সুখ সবচেয়ে বেশি হয়, আমরা যেটা মনে করি। রাস্তায়। যদি ভূতে ধরে নিয়ে যায়? আমি বলতে, ভূতে ধরলে তো আরো ভালো হয়, ভূতের সাথে চলে যাবো এই দুনিয়া থেকে, এই দুনিয়া থাকা থেকে। এভাবে আর কতদিন থাকবেন এখানে? যতকাল পারি অতকাল থাকবো। আমাদের বাড়ি ঘর নেই। না, না, ভয় লাগে না। তো জিন পরি, জিন পরি আছে যে এটা জানেন? না, করতে পারি না। হ্যাঁ? আপনি এখানে সবসময় থাকেন? আপনার বাড়ি কোথায়? এই জায়গায় এই বাড়ি। এই জায়গায় এই বাড়ি? প্রতিদিন এখানেই থাকেন? হ্যাঁ। হ্যাঁ? হ্যাঁ। ভয় লাগে না? তো এখানে থাকতে আপনার কেমন লাগে? ভালোই। হ্যাঁ? যেত্তে বাপ মরে গিয়ে আঁই জিন পরি ভয় কি আঁই ন গরি। কিল্লাই এক আল্লাহ ছাড়া আর কেউ নাই। জিন পরি আছে দে ইন জানন না? আছে দে ইন জানি, ঠিক আছে বাজি, কিত্তাম, এখন ন ফাইত্তে, আঁরা হনো রকম এডে পড়তে দিরি ভাই। আর বাবা, কি ডর লাগে ওর জগতর? হ্যাঁ? ডর কিল্লা? আর প্রায় নইলে 40-45। আর ছোডত্তুন এই শহর। ডর কিল্লা লাগতো ভাই, এডে কি বারালে জাগা সিটাং শহর, ইন্দি গরম বিমা আছে, ইন্দি গরিবর লাশা আছে। না, এডে জিন পরির কিছু নাই। হ্যাঁ? জিন পরির কিছু নাই বদ্দা এডে। এখানে আমার থেকে ভালো লাগে, সারা জীবন আমি এখানে থাকতে পারি। ভূত পেত্নী বলে মানুষে হয়, আমি কিন্তু ভূত পেত্নীকে ডরাই না। জিন পরি নিয়ে গেলে আমার থেকে আর ভালো না? জিন পরির সাথে থাকতে পারবো, ওদের সাথে খেলা করতে পারবো, অনেক কিছু করতে পারবো, আমাকে অনেক ভালো লাগবে আমার নিজের থেকে। এরা যদি বলে যে গান করেন? গান করবো। মধু কই কই আঁরে বিষ খাওয়াইলা, কোন হারনে ভালোবাসার দাম ন দিলা। এইসব জায়গার ভিতর থাকে, আশা আছে তো, এই জন্য আছি এখানে। আশায় আছে তাহলে? এই নিতান্তই বাস্তবতার হতা ফুনি অনেকেই হয়তো হাঁইস্যুন অথবা অনেকেই অনেক কিছু চিন্তা গইত্যা লাইগ্যুন। অনারার এই চিন্তা গরনর খোরাক দেওন কিংবা অনারার হাঁসির লাই খোরাক দঅন, ইয়ানেই আজি আঁরার দিনর সার্থকতা বুলি মনে গরি। অনারা বেগ্গুন ভালা থাকন, সুস্থ থাকন। এই যে দেখো, কেওয়াই এর মুরগি মার্কা ঢেউটিন দিয়া বানানো আমার ঘর। কেওয়াইয়ের মুরগি মার্কা ঢেউটিন লাগাইলেই হিট।